ยังดีก็บ่ลงไปอยู่ครับ คืนนี้ฝนตก ได้ปูมาเพิ่มสองตัว เขียดตัวหนึ่ง ปูก็สิเอาลงบ่อปูไปเลย ไข่เต็มท้องเลย ตัวเมีย ปล่อยลงไป อันนี้ตัวผู้ได้หนึ่งคู่ ตัวผู้ตัวเมียหนึ่งคู่ พอดีเป๊ะเป๊ะ เขียดตัวหนึ่งก็ปล่อยลงไปในบ่อปูนี่แหละ อยู่นำกันนี่แหละ ดีก็บ่ลงไป ลงบ่อปูไปเลย บาดขยายพันธุ์ในบ่อไปเลย เรียบร้อยบาดนี้ ไปไกลก็บ่ได้ครับ บ่มีรองเท้าบูท อันตราย ไปเลาะใกล้ๆ